ตอนแลงใกล้ค่ำมื้อนี้ผู้ข้าปานทองคำมาชมมาบริเวณสะพานไม้ได้ สะพานไม้อยู่บริเวณทุ่งไร่ทุ่งนา บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยได้นี่ ด้านหน้าก็สิมีกกตาล กกตาลได้ นี่คือเป็นสะพานไม้ ไปเบิ่งใบเสมานาตาลได้ ตอนแลงตอนค่ำมื้อนี้ ผู้ข้าปานทองคำพาชม มื้อนี้พามาชมสะพานไม้ได้ เพิ่น มันผุมันพังได้ แต่ว่าผู้ใหญ่บ้านเพิ่นได้ผู้ใหญ่บ้านใหม่ เพิ่นก็เลยสร้างแปลงใหม่ได้นี่ โค้งคักได้นี่ ผู้ใหญ่บ้านใหม่เพิ่นเฮ็ดใหม่ได้นี่ นี่คือ ปีนี้มีอันกังหันลมได้นี่ นี่กังหันลมก็มีได้นี่ คาดว่าลมพัดมันเลยหงายเบิ่งแล้วนี่ ปกติมันบ่ได้หงายเด้ เห็นหมุนติ้วๆ อยู่แต่เก่านี่ นี่ สะพานไม้อยู่บริเวณทุ่งไร่ทุ่งนา บ้านนาตาล ตำบลนาตาล อำเภอเต่างอยแหละนี่ ผู้ใหญ่บ้านใหม่เลยเฮ็ดสะพานไม้ใหม่ ว่าง่ายๆ นี่ ตอนแลงกับตอนค่ำมื้อนี้ผู้ข้าปานทองคำมาชมพาหลานชายมาเที่ยวสะพานไม้ มาเบิ่งใบเสมานาตาลได้นี่ เจ้าหลานเห็นแล้วบ่ ใบเสมานาตาล เห็นบ่ ตั้งกระเดือผู้ เห็นแล้วบ่ นั่นละ นั่นละ สองอันนั่นละ กระเดือนั่นแม่นละ สองอันละ หินแกะสลักละนะ ที่อยู่บริเวณทุ่งไร่ทุ่งนาได้ อยู่ทางด้านหลังของปู่ตาได้ ไผมาก็อยู่ทางด้านหลังของปู่ตามานี่แหละนี่ ปู่ตาบ้านนาตาล ก็เข้ามานี่ก็สิเห็นทางคอนกรีตได้ มีกกตาลสองต้นสัญลักษณ์เด้อพี่น้องเด้อ ไผอยากมาเบิ่งใบเสมาหินในตำนานก็มาได้แล้วผู้ โอ้ นกก็ฮ้องแท้ นกกะผู้ นกเอี้ยง นกเอี้ยงฮ้องอยู่บริเวณใบเสมานาตาลนี่ เขาเจ้าสร้างแปลงไว้คักพี่น้องนี่ ไผอยากมาเที่ยวมาถ่ายเซลฟี่ก็คักได้ นี่มีบันได แล้วก็มีหม่องม้านั่งได้นี่ คัก ว่าง่ายนี่เขาเจ้าสร้างแปลงไว้ สมัยผู้ใหญ่เวทผู้ใดสร้างแปลงไว้อันนี้ฮะ นี่ ผู้ใหญ่เวทบ้านนาตาลได้สร้างแปลงไว้ ตอนแลงตอนค่ำมื้อนี้ผู้ข้าปานทองคำมาชม พามาชมสะพานไม้ไปเบิ่งใบเสมานาตาลได้ ตอนนี้กำลังย่างไปพี่น้องนี่ กำลังย่างเข้าไปบริเวณใบเสมานาตาลนะนี่ ใบเสมานาตาลคือหินแกะสลักพี่น้อง หินแกะสลักนะ แล้วก็ซ้ายขวาก็มีไร่นาธรรมนาตาลแล้วนี่ ไร่นาธรรมนาตาล ตำบลนาตาลนี่ ลงจากสะพานไม้นี่ก็แม่นขุดย่างเข้าไปบริเวณใบเสมานาตาลพุ้นได้นี่ นี่คือทางเข้าไปดีนะ ก็สิเห็นใบเสมานาตาลก็เดือทางในพุ้นแหล้ว ทั้งหมดมีเก้าใบได้ ใบเสมานาตาลนี่มีเก้าใบ เก้าใบ หลานชายได้มานำ เพิ่นยังนั่งอยู่ เพิ่นหลานชาย หลานชายผม หลานชายยังนั่งอยู่ในม้านั่งไว้ หลานชายผม มาตามหลังเด้อ